హాయ్ ఫ్రెండ్స్, నేను మీ గంగాధర్ నేప. ఫ్రెండ్స్, ఈ వీడియోలో మీకు ఈ కెన్స్టర్ ఏసీఈ లైట్ అన్నది మీకు అన్బాక్సింగ్ చేసి దీని పూర్తి రివ్యూ అయితే మీకు తెలియజేస్తాను. ఫ్రెండ్స్, ఈ వీడియో మీరు చివరి వరకు చూడండి, అలా చూస్తే మీకు అర్థమవుతుంది. ఇది మీరు కొనాలనుకుంటే దీనికి సంబంధించిన బయింగ్ లింక్స్ అన్ని కింద డిస్క్రిప్షన్ లో ఇవ్వడం జరిగింది, మీరు అక్కడ నుంచి బై చేసుకోవచ్చు. ఫ్రెండ్స్, ఫస్ట్ వచ్చేసరికి మనకి బాక్స్ పైన కంటెంట్ ఏముందో చూద్దాం. ఫ్రెండ్స్, ఇది నేను ఆన్లైన్ లో ఆర్డర్ చేయడం అయితే జరిగింది. సో ఇది వచ్చేసరికి మనకి బాక్స్ అయితే ఇలా ఉంది. ఫస్ట్ వచ్చేసరికి మనకి ఇక్కడ కెన్ మినరల్ ఆర్ఓ అని ఉంది, ఇక్కడ వాటర్ ప్యూరిఫైర్ హౌస్ ఫర్ ప్యూరిటీ అని ఉంది, దానికి సంబంధించిన లోగో ఉంది. కెంట్ ఏసీఈ లైట్ అని ఉంది ఇక్కడ. అలాగే ఈ వాటర్ ప్యూరిఫైర్ యొక్క మోడల్ అయితే ఇక్కడ ఇవ్వడం అయితే జరిగింది. ఇక్కడ ఆర్ఓ ప్లస్ యూఎఫ్ ప్లస్ టీడీఎస్ కంట్రోల్ అని ఉంది. ఇక్కడ ఫ్రెండ్స్, ఎస్టిమల్ మినరల్స్ బాక్స్ కి మరో పక్క చూసుకుంటే సేమ్ అదే ఉంది. సో నేను ఇది ఆన్లైన్ లో ఆర్డర్ పెట్టాను, దానికి సంబంధించిన డీటెయిల్స్ అయితే ఇక్కడ ఉండడం జరిగింది. బాక్స్ కి మరో సైడ్ చూసుకుంటే ఆర్ఓ ప్లస్ యూఎఫ్ ప్లస్ టీడీఎస్ కంట్రోల్ అని ఉంది. సో మరి ఇంకేం లేదు. ఇక్కడ బాక్స్ కి మరో సైడ్ చూసుకున్నట్లయితే దీనికి సంబంధించిన ప్రొడక్ట్ సంబంధించిన డీటెయిల్స్ అయితే ఇవ్వడం జరిగింది. ఇక్కడ మనకి సీరియల్ నెంబరు, అలాగే మ్యానుఫ్యాక్చరింగ్ ఇయర్ 2020 సెప్టెంబర్ అని ఉంది. ప్రొడక్ట్ వచ్చేసరికి కెంట్ ఏసీఈ లైట్ అని ఉంది. కోడ్ వచ్చేసరికి 1105 వాటర్ ప్యూరిఫైడ్ వైట్ కలర్, అలాగే ఒక యూనిట్ ఉంటుంది. ప్యాకింగ్ కంటెంట్ వచ్చేసరికి మెయిన్ ఆర్ఓ వాటర్ ప్యూరిఫైడ్ 1, అలాగే పైప్స్ 2, కండెన్సర్ 1, వాల్ 1, యూజర్ మాన్యువల్ 1, క్రాస్ వెయిట్ 9 kgs, నెట్ వెయిట్ వచ్చేసరికి 7 kgs, ప్రొడక్షన్ ఏజ్ 20 liters per hour. ప్రొడక్ట్ డైమెన్షన్ వచ్చేసరికి ఇక్కడ డైమెన్షన్ ఇవ్వడం జరిగింది. ఇన్లెట్ వాటర్ ప్రెషర్ దానికి సంబంధించిన డీటెయిల్స్ ఇక్కడ. తర్వాత అవుట్పుట్ పవర్ సప్లై సింగిల్ ఫేజ్ 100 watts నుంచి 250 watts. టోటల్ పవర్ కన్జ్యూమ్ 6 watts. ఎంఆర్పీ రేట్ వచ్చేసరికి 19,000 ఉంది ఇక్కడ. సో మనకి ఇంకా తక్కువగా రావడం జరుగుతుంది. మార్కెటింగ్ అలాగే మ్యానుఫ్యాక్చరింగ్ డీటెయిల్స్ ఇక్కడ ఇవ్వడం జరిగింది. ఫ్రెండ్స్, డైరెక్ట్ గా ప్రొడక్ట్ ని నేను ఇన్స్టాలేషన్ చేయించేసాను. చేసిన తర్వాత మీకు డైరెక్ట్ గా దీని అవుట్పుట్ అయితే మీకు చూపిస్తున్నాను. అయితే మీకు సర్వీస్ పర్సన్ వచ్చి మీకు ఇన్స్టాలేషన్ చేస్తాడు ఫ్రీ ఆఫ్ కాస్ట్ లోనే. అయితే మీకు బాక్స్ వచ్చేసరికి మీకు మెయిన్ యూనిట్ అయితే వస్తుంది. ఇది మనకి మెయిన్ యూనిట్. సో చూడండి, పైప్ పార్ట్ వచ్చేసరికి మనకి గ్లాసు, అలాగే కింద వచ్చేసరికి ప్లాస్టిక్. పైన చూసినట్లయితే ఫస్ట్ మనకి ఇక్కడ బ్యాక్ సైడ్ చూడండి, ఆర్ఓ ఫిల్టర్ ఉంది, ఇక్కడ మెంబ్రేన్ ఫిల్టర్, ఇక్కడ ఈఎఫ్ ఫిల్టర్, ఫ్లో చూడండి, మనకి ఫ్లో ఇండికేటర్ కూడా అవుతుంది. ఇక్కడ నెక్స్ట్ వచ్చేసరికి మనకి కార్బన్ ఫిల్టర్స్. సో ఇక్కడ వచ్చి ప్లగ్ఇన్స్ అయితే దీని నుంచి దీనికి, అలాగే ఇక్కడ నుంచి ఇక్కడే మొత్తం ప్లగ్ఇన్స్ అయితే ఉన్నాయి. వాల్స్ కూడా చూడండి, కెంట్ మినరల్ ఆర్ఓ అని ఉంది, ఇక్కడ వాటర్ ప్యూరిఫైడ్ అని ఉంది, ఇక్కడ ఏసీఈ లైట్ అని ఉంది. ఇక్కడ మనకి 4 years ఫ్రీ సర్వీస్, అలాగే 1 year ప్లస్ 3 years వారంటీ, అలాగే నో సర్వీస్ చార్జెస్ అంట 3 years వరకు. ఇక్కడ దీనికి సంబంధించిన క్యూఎంఆర్ కోడ్, సీరియల్ నెంబర్ ఉంది. ఇక్కడ దీనికి సంబంధించిన సర్వీస్ యాప్ కూడా ఇక్కడ ఇవ్వడం జరిగింది. ఇక్కడ ట్యాప్ అయితే ఉంది. సో ఈ ట్యాప్ మీకు ప్రీమియం లుక్ ఉంది. అలాగే ఇక్కడ కింద ఒక స్టాపర్ అయితే ఉంది. ఈ కంపార్ట్మెంట్ వచ్చేసరికి మనకి ఇక్కడ ఇండికేటర్ అయితే ఉంది. ఇక్కడ వాటర్ ఇండికేటర్, డైరెక్ట్ వాటర్ ఎంత వరకు ఉందన్నది మనకి ఇందులో ఈ ట్యాంక్ లో మనకి 8 liters కెపాసిటీ వరకు అయితే ఉంటుంది. అలాగే దీని సైడ్ నుంచి చూసుకుంటే లుక్ కి రాకుండా ఉంది. ఇంకొక సైడ్ చూసుకుంటే దీనికి సంబంధించిన ప్రొడక్ట్ సంబంధించిన డీటెయిల్స్ అయితే ఉన్నాయి. ఇక్కడ ఏసీ లైట్, అలాగే 11105 వాటర్ ప్యూరిఫైడ్ కెంట్ ఆర్ఓ సిస్టమ్ ప్రైవేట్ లిమిటెడ్, అలాగే దానికి సంబంధించిన మార్కెటింగ్ డీటెయిల్స్, అలాగే ఫంక్షన్ డిస్క్రిప్షన్ వచ్చేసరికి మినరల్ ఆర్ఓ వాటర్ ప్యూరిఫైడ్, అలాగే వాల్ మౌంటింగ్, వాటర్ ప్రెషర్ 0.3 kgs, టోటల్ పవర్ కన్జ్యూమ్ 3 watts, సింగిల్ ఫేజ్ 20 liters per 1 hour. ఇలా మొత్తం దీనికి సంబంధించిన మొత్తం డీటెయిల్స్ అయితే ఇక్కడ ఇవ్వడం అయితే జరిగింది. కింద అయితే మనకి ఈ రకంగా చూడండి ఒక వాల్ అయితే ఉంది. సైడ్ చూసుకుంటే మనకి ఆర్ఓ ప్లస్ యూ ప్లస్ టీడీఎస్ కంట్రోలర్ ఉంది ఇక్కడ. సో ఇక్కడ మనకి కంట్రోలర్ అయితే ఉంది. ఇక్కడ ఈ క్యాటరేజ్ అయితే మనం అడిషనల్ గా మనం ఎంచుకుంటాం, ఛార్జ్ పడుతుంది దీనికి. ఇదైతే మనకి బాక్స్ లో రాదు. ఇది వచ్చేసరికి మన పై కవర్, ఇది కలిపి మనకి అడిషనల్ గా మనకి 1000 నుంచి 1500 వరకు ఛార్జ్ తీసుకుంటారు. సో ఇది ఎంచుకుంటే ఏంటంటే మనకి అడిషనల్ గా మనకి వాటర్ ప్యూరిఫైడ్ అన్నది కొంచెం బాగుంటుంది. సో అందుకని దీన్ని ఎంచుకుంటాము. ఇప్పుడు డైరెక్ట్ గా వాల్ అవుట్ ఉంటుంది కదా, ఇది మనకి డైరెక్ట్ గా మన ట్యాప్ నుంచి కనెక్ట్ చేసుకుంటాము. ఇది ఆన్ ఆఫ్ ఉంటుంది ఇక్కడ. సో మనకి వేస్ట్ వాటర్ ఏదైతే ఉందో అదంతా మనకు మన సింక్ లోకి వెళ్ళిపోతుంది. ఇది ఓవరాల్ గా మన కిచెన్ లో పెట్టుకుంటే ఈ రకంగా కనబడుతుంది. ఫ్రెండ్స్, దీనికి కవర్ వేస్తే మనకి దీని లుక్ అయితే ఎలా ఉంటుంది. సో కవర్ ఒకటి మనకి వేసుకోవడం చాలా బెటర్, ఎందుకంటే డస్ట్ ఏం పడకుండా ఉంటుంది. అలాగే మనకి ఈ యొక్క క్యాటరేజ్ అయితే అడిషనల్గా ఒకటి వేసుకోవడం కూడా మంచిది. ఇది ఫ్రెండ్స్, ఇది మనకి కెంట్ ఏసీఈ లైట్ సంబంధించిన మోడల్, దీనికి సంబంధించిన మొత్తం ప్రొడక్ట్ అయితే ఇది. సో దీని అవుట్పుట్ అయితే ఇలా కనబడుతుంది. క్వాలిటీ అయితే బాగుంది. మనకి బాక్స్ లో చూసేటికి మనకి ఓన్లీ కేవలం ఇదైతే మాత్రం వస్తుంది. ఇది అల్టిమేట్ గా క్వాలిటీ అయితే బాగానే ఉంది. సో మీకు సర్వీస్ పర్సన్ వచ్చినప్పుడు మీ యొక్క ఏరియాని బట్టి టీడీఎస్ వాల్యూ అనేది పెడతారు. సో మీ ఫ్రెండ్స్, మీరు ఒకవేళ దీన్ని బై చేయాలనుకుంటే దీనికి సంబంధించిన లింక్స్ అన్ని కింద ఇవ్వడం జరిగింది. సో మీరు అక్కడి నుంచి కూడా బై చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఈ వీడియో కానీ మీకు నచ్చినట్లయితే నా లైక్ చేయండి, షేర్ చేయండి. మీ అమూల్యమైన ఫీడ్బ్యాక్ నాకు కామెంట్ ద్వారా పోస్ట్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం నన్ను ఇప్పుడే సబ్స్క్రైబ్ చేసి పక్కన వచ్చిన గంట సింబల్ నొక్కడం ద్వారా నేను పెట్టే వీడియోస్ మీకు నోటిఫికేషన్ ద్వారా పొందగలరు. థ్యాంక్ యూ వెరీ మచ్. బాయ్ బాయ్.